여러분 하루에 몇 번이나 애취 하시나요? 재채기는 우리 몸을 지키는 특별한 수비수예요. 우리 코 속에는 아주 작은 털들이 있어요. 이 털들이 먼지나 꽃가루 같은 이상한 물건들을 발견하면 우리 코를 간지럽히기 시작해요. 마치 누군가 깃털로 코를 간지럽히는 것처럼요. 그러면 우리 몸은 이 나쁜 물건들을 빨리 내보내기 위해 재채기를 하는 거예요. 재채기 할 때 나오는 바람은 자동차보다 더 빠른 속도로 날아간답니다. 재채기는 우리 몸을 깨끗하게 청소해주는 착한 청소부예요. 덕분에 우리는 건강하게 지낼 수 있어요. 다음에 재채기 할 때는 우리 몸을 지켜주는 고마운 친구라고 생각해 보세요.